와 진짜 너무 뭐랄까 아까 옆에서 바로 옆에서 리허설을 하는데 괜히 막 쫓기는 거예요? 제가 이분 앞에서 감히 소울을 노래해도 되나? 미칠 듯 사랑했던 기억이 그 다음에 주와이 잘하네 아니 안 그래 그렉 씨를 따라 하시는 분들을 많이 봤어요 새우고치 님은 전에 나이 저는 처음 만나뵙는 거여가지고 게다가 세 분이잖아요 떨려요 최근에 누구누구랑 콜라보를 하셨나요? 최근에 같이 작업하고 있었던 분들? 스윗소로 아 스윗소로 맞아요 스윗소로 스바스바라는 이름으로 아 스바스바 제가 너무나 사랑하는 21 그 외에도 이하이 이선이선이요 더의 에픽 끝이 없습니다 에피텅뉴원 하, How old is she to write this many songs 고르시오니? 모르고 싶죠 예, 예, 예 You're over 50 maybe Because this I've only written songs with maybe four artists and I'm in my 30s 그렇죠 So she's gotta be older 노래 부디싱도 아시고 노래도 아시고 와 진짜 선생님 잘 부탁드립니다 가수 그렉입니다 가수 그렉입니다 하하하하하하 예 똑같은 사진 똑같은 프라이드 똑같은 멸시 똑같은 블라이 I have no proof that I am Better than that 배를받아 난 바람 너와의 모든 걸 기록하고 싶어 네 몸에 새기고 싶어 조금도 잊지않고 싶어 Drinking rum Let's go, Coca-Cola go down boy 구원아 법 맡아 그리고 작업을 위해 연기달러 아유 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 바보함이 아유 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 와우 와우 old pop songs they talk very honestly about the love they don't hide or they make they don't make metaphor it's just I love you straight up 송정아 바바렛츠 사랑해요